హాయ్ అండి, వెల్కమ్ టు లేకాస్ రెసిపీస్. ఈరోజు మనం రసం ఎలా తయారు చేసుకోవాలో చూద్దామండి. జలుబు, దగ్గు, జ్వరము ఇలాంటివి వచ్చినప్పుడు మనం ఇలాంటి రసంని ప్రిపేర్ చేసుకుని తాగామంటే మనకి గొంతు అనేది సాఫ్ అవుతుంది. ఇప్పుడు ఇది ఎలాగో చూసేద్దాం. ముందుగా ఒక గిన్నెని తీసుకొని అందులోకి 2 గ్లాసుల వాటర్ని వేసుకోవాలి. ఒక 1/2 లీటర్ వరకు వాటర్ని వేసుకొని ఒక నిమ్మకాయ సైజ్ అంతా, చిన్న నిమ్మకాయ సైజ్ అంతా చింతపండుని వేసేసుకొని ఒక 2 పచ్చిమిర్చిని కూడా నిలువుగా చీల్చుకొని వేసుకొని 1 టేబుల్ స్పూన్ ఆయిల్ వేసుకోవాలి. వేసుకొని దీన్ని స్టవ్ మీద పెట్టుకొని మంచిగా మరిగించుకోవాలి. ఇప్పుడు ఒక జార్ తీసుకొని అందులోకి 2 ఎండుమిర్చి, 1.5 టీ స్పూన్ ధనియాలు, 1 టీ స్పూన్ జీలకర్ర వేసుకోవాలి. వేసేసుకున్న తర్వాత ఒక 1/2 టీ స్పూన్ మిరియాలను కూడా వేసుకోవాలి. వేసుకున్న తర్వాత ఒక చిన్న ముక్క సొంటి ముక్కను కూడా వేసుకోవాలి. పౌడర్ ఉంటే అది కూడా వేసుకోవచ్చు. ఒక చిన్న సొంటి ముక్క వేసేసుకొని మంచిగా గ్రైండ్ చేసుకున్న తర్వాత ఇప్పుడు ఆల్రెడీ మరుగుతున్న రసంలో ఈ పౌడర్ని వేసుకోవాలి. వేసేసుకొని ఒక 6-7 వెల్లుల్లిని కూడా కచ్చపచ్చగా పొట్టుతోనే దంచి వేసుకోవాలి. వేసుకొని మూత పెట్టుకొని రసం అంతా కూడా ఒక 15-20 మినిట్స్ పాటు మంచిగా మరిగించుకోవాలి. ఇప్పుడు అలా మరిగిపోయిన తర్వాత ఫ్లేమ్ ఆఫ్ చేసేసి ఒక గిన్నెను తీసుకొని అందులోకి ఇప్పుడు ఈ రసం అంతా కూడా వడగట్టుకోవాలి. వడగట్టుకున్న తర్వాత అందులో ఉన్న పల్పుని కొంచెం గట్టిగా ప్రెస్ చేసుకుంటూ రసంలో కలిసేలాగా బాగా కలుపుకోవాలి. ఇలా పల్పు అంతా నొక్కి పట్టి తీసేసిన తర్వాత రసంని పక్కకు పెట్టుకొని ఇప్పుడు పోపు కోసం ఒక గిన్నెను పెట్టుకోవాలి. పెట్టుకొని అందులోకి 2 టేబుల్ స్పూన్ల ఆయిల్ వేసుకొని 1/2 టీ స్పూన్ ఆవాలు వేసుకోవాలి. 1/2 టీ స్పూన్ జీలకర్రని వేసేసుకొని ఒక 1/4 టీ స్పూన్ పసుపు వేసుకున్న తర్వాత ఇందులోకి 2-3 ఎండుమిర్చిని చిన్న ముక్కల్లాగా కట్ చేసుకొని వేసుకున్న తర్వాత కొంచెం కొత్తిమీరని సన్నగా తరిగి వేసుకున్న తర్వాత 2 రెమ్మల కరివేపాకును కూడా వేసుకోవాలి. వేసుకొని సిమ్లో పూర్తిగా వీటిని మంచిగా ఫ్రై చేసుకోవాలి. ఇప్పుడు కొంచెం ఫ్రై అవ్వగానే ఫ్లేమ్ ఆఫ్ చేసేయాలండి, లేకపోతే పోపు అనేది మాడిపోతుంది. ఇప్పుడు బాగా ఫ్రై అయిపోయిన తర్వాత ఇప్పుడు ఫ్లేమ్ ఆఫ్ చేసేసి ఈ పోపు అంతా కూడా మనం ముందుగా వడగట్టుకున్న రసంలో వేసేసుకోవాలి. వేసుకున్న తర్వాత ఇప్పుడు ఈ పోపు అంతా కూడా రసంలో కలిసేలాగా మంచిగా కలుపుకోవాలి. కలుపుకున్న తర్వాత మనం రుచికి తగ్గట్టుగా ఇప్పుడు సాల్ట్ని యాడ్ చేసుకోవాలి. ఇప్పుడు ఇందులోకి నేను 1 టీ స్పూన్ సాల్ట్ వేసానండి. వేసేసిన తర్వాత ఇప్పుడు ఉప్పు అంతా కూడా రసంలో కలిసేలాగా మంచిగా కలుపుకోవాలి. అంతేనండి, చాలా సింపుల్ రసం ప్రిపేర్ చేసుకోవడం. ఎవరికైనా ఇంట్లో బాగాలేనప్పుడు ఈ రసంని రెగ్యులర్గా వేడివేడి అన్నంలో వేసి పెట్టండి, చాలా త్వరగా క్యూర్ అవుతారు. ఇవన్నీ వేయడం వల్ల మనకి గొంతు అనేది చాలా త్వరగా సాఫ్ అవుతుంది. చాలా హెల్తీగా కూడా ఉంటారు. వర్షాకాలంలో మనం ఇది ఎక్కువగా యూజ్ చేయడం వల్ల ఇంటిల్లిపాది కూడా జ్వరం, జలుబు, దగ్గు లాంటివి రాకుండా ఉంటాయి. నచ్చిందండి రసం? చాలా బాగుంటుంది. ఒకసారి ఈ ప్రాసెస్లో ట్రై చేయండి, మీకు బాగా నచ్చుతుంది. నచ్చితే లైక్ చేయండి, ఫ్రెండ్స్కి, ఫ్యామిలీ మెంబర్స్కి షేర్ చేసి లేకాస్ రెసిపీ ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ.